ตัว ตัวอยากได้เงินบ่ เอาไปอยากได้เลยเนาะ เขาสิจ้างตัว เออ ให้ตัวไปนั่งหลับอยู่กองต้นไม้ประมาณ 1 นาที เขาสิเอาเงินให้ เอ้า มันมีเวียกง่ายๆเลยได้เงินแบบนี้นะวะ ได้แท้ อันนี้เขาเอาให้ เอา ต้นไหนต้นนั้นวะ เออ เออ ได้แล้ว ได้แล้ว ฮ้อนบ่ โอ้ ฮ้อนเลยเนาะ แต่บ่เป็นหยัง มันได้เงิน อันนี้เขาจ้างตัวมานั่งอยู่นี่แม่นบ่ แม่น นี่หยังกินจ้ะ ออกแล้ววะ เออ มื้อเช้านี่ตัวไปหาเกิบให้เขาอยู่ไส หาอยู่ถงที่นี่อะ เอานี่กินแล้ว เราไปซื้อเป๊ปซี่เด้อ มื้อนี้เห็นชายคนหนึ่งนอนอยู่กองต้นไม้ ข้อยเลยเข้าไปถามลาวว่ามานอนเฮ็ดหยังอยู่นี่ ลาวตอบว่าลาวบ่มีเฮือนอยู่ เลยมานอนอยู่กองต้นไม้ ฟังลาวก็เป็นตาอีตน ข้อยเลยได้เอาขนมกับน้ำมาปันลาวกิน พอกินไปเท่านั้นแหละ ลาวก็ไห้ออกมาบอกว่าดีใจหลาย บ่เคยกินขนมแบบนี้มาก่อนเลย ข้อยเลยถามลาวว่าปกติมานอนอยู่นี่หวา ลาวตอบว่า แม่น แล้วถามลาวว่าปกติหากินแบบใด ลาวตอบว่า หาอยู่ถงที่นี่อะ ฟังแล้วก็เป็นตาอีตนลาวแฮง ข้อยเลยแบ่งเงินไว้ให้ลาวซื้อข้าวซื้อน้ำกิน อาจจะบ่หลาย แต่ก็เป็นน้ำใจจากข้อย จั่งใดก็ตาม สนับสนุนให้คนเฮาเฮ็ดดีทำดีเด้อ